이 풀 먹어도 될까요? 가을 숲의 황제, 바로 송이버섯 아시죠? 동의보감에서는 송이버섯을 독이 없으며 비위를 편안하게 하고 기운을 북돋운다라 기록했습니다. 즉, 속 편하고 기운 쑥쑥 올려주는 보약이란 얘기죠. 기침이나 가래를 사기는데도 쓰고요. 영양학적으로는 단백질, 비타민 B, 식이섬유가 풍부하고 특히 송이버섯의 향을 내는 마스타케올 성분은 면역력 강화, 항산화, 심지어 암세포 억제 효과까지 주목받고 있습니다. 재밌는 건 조선시대 임금님 수라상에도 송이버섯이 올라갔다는 사실. 어떻게 먹을까요? 소량 느끼며 생으로 먹고 소금 톡톡 살짝 구우면 가을 향기 한 입 가득이죠. 전골이나 밥에 넣으면 풍미가 폭발합니다. 말려 차로 마시면 기운 보충과 몸이 따뜻해요. 송이버섯은 가을에만 만날 수 있는 천연 보약이고 산의 선물입니다. 귀한 만큼 위품을 조심하세요. 신선하지 않으면 복통이나 설사를 유발할 수 있어요.